海神庙前风雪光，黄泉路近魂归何方？魂归何方？瘦马西风四万里，绿阴平湖望清月。好灵秀的客书，好悲壮的心志呐！真是同命相连，同声相契。姐姐，庙内有人。你是何人？何故到此？ 小生王魁，去岁赴京应试，谁料科场舞弊，名落孙山，无颜还乡，流落到此，一路风雪交加，饥寒交迫。 也是个苦命的人儿。这壁上墨宝，可出自公子之手？公子，快随我来。这，公子，此莫非海神有灵呐？ 美女闭门待稍息，去找宝马问原因。 宝马，宝马！哎呀，各位各位，啥事体啦？ 乔桂英不接客， 我们的银子出不了手， 你们院子长此下去， 只有关门大吉。 他拿自己的私房钱养了个不生财的活宝，等他当舅卖舅，还不乖乖地赔你们各位呀？ 他要是再不听话哩， 我手下的鞭子可不是吃素的。 好，那我们就再等，再等。姐姐，采萍姐姐来了。 是么，采萍姐，采萍姐，这首诗怎么了？ 你家小姐托我变卖，我想这么贵重的翡翠盘龙首饰，你还是留着吧。 不，姐姐， 妈妈那边的包身银子，我已经代你付了。 这可使不得。王郎上京赴试，还要准备考本银两，你还是变卖了的好。 是么呀。王魁，你闭门谢客把人得罪。为王魁，你受尽百般磨难。两年来，你当提起点菜碗，两年来，你把平生积蓄毁一旦，你是一片痴心全不顾，还须放真心这一番。 不，姐姐。与王郎两者相看，共生死，我信他，绝非是负心人，我是赵三。 四妹，你忘了香炉袋了。这香炉袋是我们女子身份的标识，你忘了它，看来你是弃义从良，跟定王魁了。既然如此，那为姐就不多说了。哦，只是这镯子珍贵，还是留着应急，当掉这玉扇坠吧。 这玉扇坠，乃是我爹爹留下的唯一遗物，我岂能变卖？ 四妹，姐姐无话可说，只求菩萨保佑你心随人愿。为姐走了。 哦，姐姐慢走。王郎，王郎。 娘子稍待，小生来了。王娟请等多问啊，抵得过苏妻子，此个鸳鸯，这也是我王魁贤夫无量，也读书还有个红日天下。倘若是上京城，功名有望，定不负桂英姐一片心肠。 王郎，来。王郎，歇息一会，不要累坏了身子。 无妨。哦，娘子，这般时候还在做什么？ 王郎，你看。一双棉袜子。 是啊，你深夜用功，须有棉袜护腿，以避寒气。王郎，你再看。 药方。杨芳名马，无限情深，娘子的恩德，终身难报。 王郎。 姐姐，药煎好了。 哦。王郎，请来用药。 这，哎呀，娘子，这药实在太苦了，难下咽喉。 唉，王郎吃的苦太多了，如此为妻陪你喝。你喝一口，我尝一口，我尝一口，你再喝一口。啊。 不求人长久， 但愿情永恒。 娘子。 王郎。哎呀，王郎，你在发抖。 娘子，我的脚好冷，好冷呐！ 待为妻与你敷脚。 不， 哎呀，王郎， 不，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  王郎。 桂英，我的亲呀！怎能忘鲁靖王前救我命？怎能忘为我亲口把药吞？怎能忘典当遗物囊千金？一番苦心天子情，我定要发奋苦读抚平京，争一个社保翻身金榜题名。到那时，凤冠霞帔送你手，富贵荣华报亲恩啊！我与你同是天涯沦落人，同我烟花照清闲，与王郎千金难买知遇恩。王郎啊，凤冠霞帔非我愿，富贵荣华看得清，这命可行啊，一掷千金的卖小客，有多少愁思所报凡人做官人。娘子，王魁绝非此辈人，有官焉能上等本？良计有招从真的，不忘了还有多少受苦受辱的娇贵呀。 年冬一女三春暖，识得桂英泪盈啊盈。我愿做你呀，铺路的土，上马的灯，做郎君亦非从天转堂人。王郎啊，万一落榜也无妨，回家来夫妻更度度光阴，愿无几时结伴同行，且喜无关一身轻。 喏喏喏，这是娘子为我换的香炉袋，容我在这香炉袋上题诗一首吧。碧衣莲子愿意在，炉袋题壁是王魁。这对金榜题名时，蟾宫折桂桂英开。但愿你此一去，熬头转 那自己已经归给我们的。娘子，莱阳相遇两年久，你我的恩情绵延久。春花秋月兰销愁，愿只愿早日转熬头。此去常得功名就，定结贤妻共度春秋。倘若文章不顺手， 你早日回家切莫担忧，郎君今年25，桂英今年29，情深结伴永不走呀，一个万里大夫翻边走。 娘子，王魁绝非庸碌之辈。 王郎，我与你患难相逢，朝夕相伴。你此刻上京赴试，中与不中，你都要早去早回。 娘子。 莫忘了，民科行中还有苦苦等待的妻呀。 呀。娘子也罢，泪是啊流，分明腹中藏隐忧。娘子啊，此去城里心不离，两心相印，早日长相守。只因汴梁繁华地，君情牵万生愁。只是我家无一物玉山在，举手赠君身边留。王郎痴心坚贞是碧玉，愿随郎君到白首。 见玉似见桂英妻，不离不弃永记心头。举亲海人来作证。 王郎，不必如此。 不不不，此情非天可表。海人啊，海人，小生王魁自与桂英结为夫妇，誓不变节再娶。此番若得功名，定接桂英到京，同享荣耀。敫桂英年方20，与王魁结为夫妇，生死祸福永不变心，若为此事永门苦海。 娘子。 王郎。王郎。 娘子，娘子，时已不早，我该启程了。 王郎，此去路遥风寒，一路珍重。王郎，王郎，王郎！桂英啊，轿子走了，你要接客啦。你要做啥？不听话，我定当不饶。 呀，天生生皮鞭抽抽，无伤痛，徒伤血泪。轻锁门。此心已随王郎去。王郎还妻有财身，求你照应两三分，我情愿独守满天风霜，能留一片秋阳暖夫君，暖夫君啊，暖夫君。啊，状元公，你是？ 我乃礼部侍郎张行健，受韩丞相之托，悄然拜见，请勿见怪。 学生甄广朗，张大人玉指驾临，请坐。 恭贺状元公双喜临门呐！ 双喜？皇恩浩荡，此番学生天力榜首，是为一喜，这后喜么？ 韩丞相爱才心切，有心招你为婿。他要状元公成师成相，切莫错失良机哟。状元公，状元公， 大人， 切莫错失良机哟！哈哈哈哈哈哈！ 丞相许婚言事来，事出突然怎安排？ 啊，状元公，莫非你有什么心事不成吗？ 哦，不。 你的心事可是在那莱阳郡名科？ 啊，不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 。 可是那烟花女子焦桂英？ 张大人，你何以知晓啊？ 礼部，礼部，专查礼物，何事不知哦？唉，这倒是文曲星君照顾嘛，未闻状元及第配亲了。此事传扬开去，脸面何存呐？倘若你一念之差，恼怒了丞相，金殿奔走，赦你换接烟花。 大人， 完人无隐，阴茎不报，科场欺君，倒是龙心大怒。 张大人， 状元公，你还是答应的好啊。 答应，答应，答应。忙听得钟声响，时也远在，桂英姐恩情重，云鸟心怀。不可，不可啊！大人，多蒙丞相来错爱，感激大人来做媒。怎奈何糟糠之妻不下堂，深夜交关九天怎来？桂英终是烟花女，定期再娶终不改。 哎，状元公啊！状元公不要太伤悲，西亭下观颜开怀。焦桂英本是章台柳，怎比得侯门相府的闺裙钗？此类人他早尽我初心难改，怎配你天子门生何元才？相府门前通四海，青罗早为你安排。是这样千载的良机，实难再。状元公啊，你错过了机会，要悔呀。 说得我心如刀割，一团乱麻解不开。往日穷困难回首呀，桂英啊，你不该在这烟花我头难抬。 状元公，你想好了没有啊？ 学生实在进退两难呐。 好，既然状元公难做决断，待我回禀相爷便了。 大人，大人，大人，大人！ 相爷还在等你呢。 学生送你。 状元公择善而从，可喜可贺啊！就请师爷聘物交与丞相。这，嘿，这玉扇坠不是最好的聘物吗？ 大人。 哎，礼轻礼重，只要心意到便是。好，告辞，告辞。 大人，大人，大，啊，呀！一生从命差何样？恩爱夫妻赴汪洋，这真是马到鸳鸯回头难。进退两难非试想。想王魁十数载苦读寒窗途，盼只盼金榜高中把名啊扬。今日里实在相府洞房喜，从今后青云直上仕途昌。倘倘若我再念桂英回来阳，岂非要自毁前生？梦一场啊！想到此，自觉沉沉迷雾上。也罢，下休书王魁只得恨心伤，笔墨伺候。我跟着随唱呀一个阴山林，两红芒光。海神也好比明啊今朝，早春我桂英心里跳。看官你对对我笑。小鬼他也喜眉梢。莫不是我王郎喜心大。 桂英，桂英，你看。 见过官家。 你可是焦桂英？ 正是。 王状元有书信接你。 哪个王状元？ 莱阳举子王魁。 王魁高中了，王魁高中了，我们定要张灯结彩，敲锣打鼓，让大家都来看看我们明光里走出来的高明夫人。 想不到焦桂英也有今朝。 对呀，就是要叫那些嘲笑你的死来生好好看一看，什么叫慧眼识英才。 我也非要问问妈妈，王官是最富穷，最值钱嘛。 九妹不要如此，你快去准备行装，明日一早，你我姐妹一同进京。 多谢姐姐。 王魁见驾，桂姐张此。 桂姐？辞别几日情，焦英得中，蒙韩老人相招待，今日成礼。既有新婚难践旧约，特奉白银200两，以报贤妻两年恩爱。碧叶莲子愿一归，休将白银怨王魁，只因憔悴妆太露，怎向琼楼玉宇醉。 王魁，这呀，这生灵，不由我自立滚滚，怎一声海神爷，怎一声海神爷，你细听分明。朝不省我的父，夜下伤命。可怜我卖身烟花葬卖我身，风雪天救王魁。我与他萍水相逢几曾欢迎，夫妻相爱两年真。我盼他每夜里苦读到三更。那王魁上京把事行，我也曾与王魁同到神前把事明，实指望生死祸福与他共命啊，谁知晓知人知面不知心。那王魁他中了状元就忘了本，他竟敢停妻再娶又作新身。200两银子一分心啊，害得我上天无路，下地无门。是这等负心汉，人神共愤。王仁生自尊也是差人与我桂英把冤伸啊。勾出的文林与我执争，与我执争。海神爷啊，我纵死黄泉也甘谢神。海神爷，我的话你听见了没有？你念桂英孤苦伶仃，你就替我做主吧。什么？我哭诉了半天，你是一点也不理睬我。莫非求你的人太多了？你忘了那天我和王魁在此盟誓了么？判官爷，判官爷，判官爷，求你查一查吧，查明白了，向海神爷回禀一声，快快办那王魁。怎么，你也不理我？那天我和王魁在此盟誓，不是你和小鬼哥做见证的吗？小鬼哥哥，啊，小鬼哥哥，小鬼哥哥，你记得吗？记得那天我和王魁在此盟誓了吗？怎么，你也不理我？你们大家都不理睬我？哦，我明白了。如今的王魁比不得从前，他中了状元，是天子的门生，又做了丞相的女婿。你们是怕他，不敢杀他，怕他啊！怕他，怕他，怕他！我要打你！你们都看不起我，看不起我敫桂英，一无先，二无师，是个烟花女子。我该受人家欺负的吗？判官求见，做见证。小鬼不肯禀。了天天不应，欺负我敫桂英，薄命之人。嘿，粉英！想当年我是渡江贼，穿越人间几万情，却为何你今日无影零，你任我哭诉不作声。王魁呀，我，不想你，哎，我真的不想你，我就是不想你。啊，回去啊！哦，回去喽。回去。回去喽。回去吧。什么状元夫人，真是痴人说梦。烟花女就是烟花女啊。海粉英，你不顾王魁与我对质，桂英也是无路可走的了。我只有一条死路。死？对，我就是死了，也要跟那王魁到你神仙对敫桂死了，敫桂死了。啊，海神爷你鼠目雕， 命可望冷似冰窖，科场生死阴曹， 冤魂又多一条， 冤魂又多一条。唉。敫桂英。敫桂英。桂英。奉了海神令，捉拿负心人。按！海神庙判官是也。只因敫桂英被王魁休弃，自缢身死。海神爷准了他的诉状，命俺去到汴京捉拿王魁魂魄，前来质证。敫桂英。哪里？ 来也！判官爷。 敫桂英。敫桂英，海神爷准了你的诉状，命俺去到汴京捉拿王魁去质。 到。当真？ 也有公文代表。 海神爷降下了公文的令啊，不枉我桂英去探视，看官爷你与我把路引，眼睛睁着那百姓人。飘荡荡离了莱阳回，一之间离水不去，一水难回。过青州辞川，点在茶山阳过都尉。梦抬头又望见泰山回呀回。谁怪风长生风，是群仙八抬，多少个伤心人在那山水崖下把命啊催。孤影我，越东平 梁山泊。 梁山泊在看今朝哪里有宋公明、武二郎、北八条好汉，唱一副放不放一只剑，是狂涛怒水。原来是黄河东去。小事嘞。东汉时，归汉山寨赵姑娘，金发宝兔赵公婆的坟碑。耳边响一声声，催人赶赴。判官爷，这是什么声音？ 此乃孤雁恩鸣。 原来是孤雁儿了了离离叫声悲。可怜他与桂英一般儿憔悴。莫非也被抛弃，漂泊天涯无处可归。 前面就是汴京。 听说是汴京城，我心血是那飞，在乡下只差个万年的王魁，他在那守卫罗帐，成双作对，杀得我焦氏女孤孤单单，凄凄切切千里魂飞。哎呀，这呀，这呀，今夜万贯惊。乔桂英在此稍待，待俺林桂竹去给那王魁取走。 潘桂英呀，潘桂英，守心计，且待回。 莫非你有生退转之意？ 这，非是我生退转心肠太软，独自为两年间，赴汤蹈火。 嘿！ 潘桂英，许桂英，先去辞团。他三月成心在，我情愿守回。 走！走！要是他连半点人性都没有呢？哎呀，潘桂英呀，我听了。将他命来催。 容你一吞。 谢潘桂英。子下分内，常遇那风流张苍狡猾蛾眉。洗尽下清流台，月明似水。对梧桐似往事，活动于悲。下官王魁，自识在陈府以来，蒙那林子小姐待我十分恩爱。往年似水，不觉又是深秋。回想在莱阳时节，与我那桂英亲。在那桐阴月下，千针离窗，畅叙胸怀，如今都成往事了。想当初与娘子心心相印，夫妻们在月下谈论诗文。星光灿，月华浓，梧桐笼啊影。这前尘是春梦，不可再寻。莱阳传来消息，说道敫桂英接上我的书信，就在海神庙内自缢身死。哎呀，下官虽在金玉锦绣之中度日，总觉得神思恍惚。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。桥楼上错更期，月移花影双相随。自从休了娇侍女，我精神恍惚为着的。这也是王魁不得已，辜负了多情娇侍妻。2年前，她与我共晨曦，三更灯火五更鸡。谁知生离人事变，百般的恩爱怎成从前？待请那名僧高道来超度你。是啊，待下官明日瞒着夫人，去请那名僧高道，与那娇侍多念几串经文，也就是了。叫他与送我亲女在那玉宇去。这园子到了深秋夜晚，也显得有些凄凉了。明月夜才情人生计，方乃三等事头女。耳边厢又听得风声起。黄犬汪汪吠不息。好，好，此间下面是谁来了？你是谁啊？谁啊？啊！不是人，是莺莺呐。莫非我已经神鬼吗？不与我浑身起鸡皮。哎，慢说贵人之事，不可凭心。纵然有鬼，我王魁乃是男子汉大丈夫，又是天子的门生，怕他则甚呐？卖身王魁叹息气，鬼么怎敢把状元欺？天人等七八四所里。生生就叫是娟的。此曲乃是敫桂英在民科行所唱，为何今夜又闻此声？怎么又听不见了？莫非我精神恍惚所致？岂是有他？听梧桐秋鹊过浣溪，莫不是是谁被鬼啊？啊咪。谁呀？谁呀？灯灭了。 你我正好吹灯赏月呀。 吹灯赏月？吹灯赏……啊！打鬼！打鬼！打鬼呀！ 分明是人，怎说是鬼呀？ 你不是交鬼印吗？ 正是为亲我啊！ 耒阳传来消息，你接着我的书信，就在海神庙内，自缢身死了啊！ 那是传错了，我不曾死。 你不曾死？ 不曾死。 当真？ 当真，王郎请看，我不分明是你的鬼印么？ 那么，你千里迢迢是怎样来的？ 千里迢迢，王郎怎样来，我便怎样行。 你来做什么？ 一来闻说王郎高中，特来贺喜呀。 哎呀呀呀呀，时隔已久，还贺的什么喜呀？ 二来么，我与郎君送药方来了。 药方？什么药方？ 哎呀呀呀呀，王郎啊！你真是一登龙门便见王，可见得人也可夺才，命可航，天寒地冻结冰霜，冻坏你郎君腿伤，急得我东请大夫西求医，求得妙方煎高汤，自愿郎君身健康，保佑你上京应试名第金榜。海神庙一片李来阳，为妻我是十千挂一人梦想。唯恐你旧病再复发，我是千里迢迢来送药方。 一张药方够求人，难得鬼印恩义深。我与他患难相知在风尘，今日里我怎能负他一片心？鬼印。不，怎奈她原本是青楼人女，杨花会怎能在玉宇金盆？今朝乃玉阶前一担传药，岂不是断送我锦绣前桂英，此病从未再发，药方不用了。 怎么，药方不用了？ 你我恩爱一场，如今与人黄粱一梦，你还是回去吧。 我还回得去吗？事过境迁，情绪渺。难伸旧相交。是真心与心最高。王郎，如今王郎告终，为妻反遭休弃，我若回去，难受鸨儿的打骂，姐妹们的奚落，想桂英自叹薄命，冷落烟花，如今也是无家可归的了。王郎，且容我作偏房，侍奉忠孝。 桂英她深深来称心是交，总算是陌路人泪也难逃。上前去请关切。是呀。一声呼喊得我魂飞魄散。一记委屈才不笑，咬牙狠心断旧交。木已成舟，覆水难收。我身为状元，岂能轻了？ 妾身下一腔火，再做一团。唯愿他天良善心，为情。我此情一点终难抛。纵然我无福做妻，把状元公容我路一条，虽容我在府上做奴婢，我常盼郎君我朝朝。再见三餐啊，我是奉夜半来时铺上地皮奴着了。王郎啊，为奴为婢我是甘愿，面临青楼受煎熬。哎呀，王郎啊，你千不念，万不念，万念我是孤苦伶仃亲人少，若许我日日常把你容颜仰，愿做你脚下草，伴郎君，浮生君前也安详。 他杜鹃啼血苦哀歌，我是船到江心难下马，一步跨出回首难，透露风声怎得了？ 王郎。王郎，王郎。 我祝吴太太难上人间老，实在寒窗成泡影，大受富贵一担抛。你走，你快走！ 你还要我敫桂英再落风尘吗？ 青楼本是你的归宿，状元府中难立身。 好，拿来。 拿什么？ 碧玉扇坠。 那玉扇坠么，我已做了新婚之聘物了。 那玉扇坠，乃是我爹爹留下的唯一遗物，我视为珍宝，相赠于你。谁料你，你竟 区区玉坠何必看重？你我今生无缘，来生再见白首。 哼，你又在骗人！ 哦，我对天盟誓。 王魁，你拿名字已经害死了一个敫桂英，你还想再害死一个敫桂英吗？ 你快走，你快走，你快走！你再不走，我要你的命！ 哇！间，森森杀气逼鬼影。不见了凤喜王魁就是看见了贼子穷途露真影。明白了富贵路上成为边啊。痴心归隐梦中魂。王魁，这样，你路已经不满意，你是身边亲手一人，金钱难救你的命，回到前世须臾亲。西厢，香炉台，没见有心。